Hi, I'm Dr. Vinay Praveen, Associate Consultant Cardiothoracic Surgeon with Dr. V Naresh Kumar, who is a Senior Consultant Cardiothoracic and Transplant Surgeon. We have with us Ms. Jyoshna, who is a 28-year-old lady whom we operated 3 months ago. By the time she came to us, she was already operated twice for aortic valve replacement and was diagnosed with severe mitral regurgitation and tricuspid regurgitation. We had to operate her for mitral valve replacement and tricuspid repair. You can know her story through her own words. థ్యాంక్ యూ సార్ నరేష్ సార్ గారికి థ్యాంక్ యూ. ఎన్ని థ్యాంక్లు చెప్పినా నరేష్ సార్ రుణం మేము తీర్చుకోలేం. మా పాప మళ్ళీ మాకు సేఫ్గా ఇచ్చినందుకు మాకు చాలా రుణపడి ఉండాలని ఉంటాను ఒక తల్లిగా. నేను చాలా బాధపడి చాలా ఏడ్చే రోజులు ఇక్కడ ఉన్నాయి. ఇప్పుడు చిన్నప్పటి నుంచి తనకు ఒక ప్రాబ్లం ఉండేది, హార్ట్ ప్రాబ్లం. అమ్మాయికి ఎన్నోసార్లు మేము వైజాగ్ అంతా తిప్పేవాళ్ళము, చెన్నై కూడా తీసుకెళ్ళాం. ఫస్ట్ సారి ఆపరేషన్ చేసి ఒక 5 years అయ్యింది. తర్వాత మళ్ళీ సెకండ్ సర్జరీ పడుతుందని చెప్తే మేము చాలా ఫ్యామిలీ మెంబర్స్ అంతా చాలా సఫర్ అయ్యాం. తర్వాత సెకండ్ సర్జరీ అంటే అమ్మాయి చూస్తే చిన్నపిల్ల, అమ్మాయికి మళ్ళీ సెకండ్ సర్జరీ ఏంటి, తన లైఫ్ ఏమైపోద్ది అని చాలా తల్లిగా చాలా బాధపడేదాన్ని. కాకపోతే సెకండ్ సర్జరీ కూడా అలాగే బాధతోనే చేయించాం. సెకండ్ సర్జరీ కూడా చేయించాం. ఫస్ట్ అయితే ఎవరైతే చేశారో ఆ డాక్టర్ గారితోనే మాకు మళ్ళీ అతని మీదే నమ్మకం ఉండి మళ్ళీ ఆయనతోనే కూడా మేము సెకండ్ సర్జరీ చేయించాం సార్. అప్పుడు సెకండ్ సర్జరీ అయిన తర్వాత మళ్ళీ తనకి కొంచెం ప్రాబ్లమ్స్ వచ్చాయి. కాళ్ళు వాపులు, స్వెల్లింగు, తర్వాత ఆయాసం గట్ట చాలా ఎక్కువ వచ్చేది. తను చూసినప్పుడల్లా నేను చాలా బాధపడేదాన్ని. ఏంటి అమ్మాయికి ఇన్ని డబ్బులు ఖర్చు పెట్టినా మాకు ఏంటి అమ్మాయి అయితే ఎలాగ అయిపోతుందని చాలా మా ఫ్యామిలీ మెంబర్స్, నేను, నా కొడుకు చాలా బాధపడేవాళ్ళమి. మా దగ్గర లక్షలంటే ఏమీ లేవు, కాకపోతే అందరు చూపించిన అభిమానం మాత్రం మాకు చాలా ఎక్కువ ఉండేది. అమ్మాయిని చూసి చాలామంది చిన్నపిల్ల ఏంటి ఇలాగ అయిపోతుంది. మళ్ళీ సర్జరీ చేయించిన డాక్టర్ గారే మళ్ళీ సార్ దగ్గర తీసుకొని వెళ్తే సార్ ఏమన్నారంటే మళ్ళీ పక్క వాళ్ళు కూడా లీక్ అవుతుందమ్మా, తనకు మళ్ళీ పడుతుంది, మళ్ళీ సర్జరీ పడుతుంది అని చెప్పారు. అప్పుడు చాలా భయం పడ్డాం. మళ్ళీ సర్జరీయా మూడోసారి, అమ్మాయి ఏమైపోద్దాం అని చాలా సఫర్ అయ్యి ఒక 1 year వరకు మేము అన్ని హాస్పిటల్ తిప్పాం. సర్జరీ పడకన్నా ఉంటే బాగుండేది, లేదంటే పడైతే మాత్రం అమ్మాయి మళ్ళీ నా కూతురు నాకు సేఫ్గా వస్తే బాగుండేదని నేను ఎన్నో దేవుళ్ళకి మొక్కేది. కాకపోతే ఆడపిల్ల కదా, మళ్ళీ మూడోసారి సర్జరీ ఏంటి, తన లైఫ్ ఏమైపోద్దని ఒక తల్లిగా చాలా బాధపడేదాన్ని. అయితే సార్ ఏమన్నారంటే సెకండ్ సారి చేసిన సర్జరీ డాక్టర్ గారు ఏమన్నారంటే థర్డ్ సారి కూడా పడుతుందమ్మా సర్జరీ. మరి నేను చెప్పలేను, మీకు వేరే డాక్టర్ గారు ఎవరైనా ఉంటే చూడండి, డాక్టర్ గారి దగ్గర తీసుకొని వెళ్ళండి, హైదరాబాద్ గట్ట ఎక్కడికైనా తీసుకెళ్తారా లేదంటే చెన్నై తీసుకెళ్ళిపోతారా అని అన్నారు. ఆయన కూడా మరి ఎందుకో తెలీదు, సరే సార్ మేము చెన్నై అయితే తీసుకెళ్ళాం, హైదరాబాద్లో ఎవరైనా డాక్టర్ గారు ఉంటే చెప్పండి సార్ అని మేము ఆయనకు కూడా చెప్పాము. సారు కూడా మన నరేష్ కుమార్ సారు డాక్టర్ గారు ఉన్నారు పలానా హాస్పిటల్ అని చెప్పారు. తర్వాత మేము యూట్యూబ్లో డాక్టర్ గారు ఇంటర్వ్యూ చూసిన తర్వాత మాకు చాలా నమ్మకం కుదిరింది. అప్పటికే మేము 1.5 year అయింది, 15 లక్షల్లో ఖర్చు పెట్టాం. కాకపోతే అమ్మాయి సేఫ్గా లేదు. అయినా మాకు బాధ ఉండేది కాదు, నా కూతురు ఎలాగైనా తనని మేము చూసుకోవాలి, మా కళ్ళ ముందు తిరగాలన్న ఒక ఆశ. సారేమో అతను చెప్తున్న మాటలు పెట్టి మా అమ్మాయి డాక్టర్ గారు చాలా బాగా మాట్లాడుతున్నారు కదా, ఒకసారి వెళ్ళి కలుద్దాం అనేసి మా పాప అన్నది. సరే సడన్గా అప్పటికప్పుడు బయలుదేరి ఇంకా వచ్చేసాం. అప్పటికే మేము చాలా హాస్పిటల్ తిరిగి ఒక 1 year తిరిగిస్తాం. అంటే థర్డ్ సారి సర్జరీయా అనేసి మొత్తం మా ఫ్యామిలీ ఊర్లో అందరూ కూడా ఎంత చిన్నపిల్లకి థర్డ్ సారి సర్జరీ ఏంటి, మళ్ళీ ఏమైపోద్దో అని అందరూ చాలా విధాలుగా మాట్లాడితే నేను చాలా ఏడ్చుకుంటూ ఉండేదాన్ని. అలాగా సరేలే అమ్మ వెళ్దాం అనేసి నేను, నా కొడుకు, నా కూతురు హైదరాబాద్ వచ్చాం. నరేష్ కుమార్ సార్కి కలిసిన తర్వాత మాధవ్ సారు, తర్వాత వినయ్ సారు మాకు అమ్మాయిని చూసిన తర్వాత సార్కి చెప్పారు. సారు కూడా వచ్చి అమ్మాయికి బాగా టెస్టులు గట్ట చేసి అమ్మాయికి చూసిన తర్వాత అమ్మాయికి మళ్ళీ ఆపరేషన్ పడుతుందమ్మా అని చెప్పారు. చెప్తే మీరు చెయ్యాలి అనేసి అన్నారు. సార్ మళ్ళీ ఆపరేషనా అని మళ్ళీ ఏడ్చాను అక్కడ. మళ్ళీ థర్డ్ సారి సర్జరీ అంటే చాలా భయం వస్తుంది సార్, మళ్ళీ ఏమైపోద్దో ఏమో నా కూతురు అని నేను చాలా బాధపడ్డాను. ఏం కాదమ్మా,
మేము ఉన్నాం కదా, నీకెందుకు, మేము మీ అమ్మాయిని మళ్ళీ మీకు సేఫ్గా ఇస్తాం, పర్వాలేదు, మీరేం భయపడొద్దు. వాళ్ళు చెప్పే మాకు వాళ్ళ ఓదార్పుని మాకు చాలా గర్వం అనిపించేది. Hi, I am Dr. Madhav Rao, consultant anesthesiologist, Apollo Hospital. So, this patient, she came to us 3 months back. She and her family were very apprehensive about the surgery because she already underwent twice heart surgery for aortic valve replacement. I would like to appreciate Ms. Jyoshna in her effort in spreading this message and her experience about redo surgeries to help people who need a redo surgery and to prevent the stigma about the concerns of redo surgery, and that redo surgeries can be safe in expert hands. Thank you.